বাজারে এক প্রবাসীর ব্যতিক্রমী উদ্যোগ, 5 টেকার মালও যদি নেইন নিতা পারবা পাইকারিতে। এছাড়া ওইখানো ডেকোরেটার্সর মাল পাইবা, বিয়ার যাবতীয় গিফটর যা লাগে তা সব পাইবা। দর্শকরে আমি জানাইয়ার প্রাইম সিলেট তনে, সিলেটর কোম্পানীগঞ্জ উপজেলার 6 নং দক্ষিণ রণিখাই ইউনিয়নের ঐতিহ্যবাহী খাগাইল বাজারে আছি। ক্যামেরার সামনে দেখরা মেসার্স সৌদিয়া departmental centre and decorators. প্রায় তিন যুগ, 35 বছর সৌদি আরব থাকিয়া খাইতগাঁও গ্রামর বাসিন্দা মুহিবুর রহমান, যিনি প্রায় তিন যুগ প্রবাস থাকার পরে দেশো আইয়া নিজে যে সৌদি প্রবাসী আছলা, এর লাগিন দোকানর নাম দিছইন সৌদিয়া, অর্থাৎ সৌদিয়া departmental store and decorators. ইখানো পাইকারিতে ভুসি মালের যত জিনিসপত্র আছে, নিত্য প্রয়োজনীয় সব জিনিসপত্র পাইবা, বিয়ার গিফট পাইবা, বিভিন্ন অনুষ্ঠানর লাগিন, বিয়া, গায়ে হলুদ, ওয়ালিমার যে ডেকোরেটার্সর মালামাল লাগে তা পাইবা। অর্থাৎ আমরা আজকে আইছি, আমরা দেখমু, আমরা জানমু, আমরা জানাইমু। প্রবাসীর উদ্যোগরে আমরা স্বাগত জানাইয়ার, প্রাইম সিলেটর পক্ষ তনে প্রথম ভালোবাসা জানাইয়ার, যত ভাইয়াইন অতিথি আছইন, হুরু তনে বড় হকলরে দেখাইতাম। আপনারারে অবস্থান জানাই, সিলেটর কোম্পানীগঞ্জ উপজেলার 6 নং দক্ষিণ রণিখাই ইউনিয়নের ঐতিহ্যবাহী খাগাইল বাজারে, খাগাইল বাজার পয়েন্টে সাবেক কাজী অফিস যে আছইন, কাজী অফিসর যে দুতলা যে বিল্ডিং, ও দুতলা বিল্ডিং, নিচতলা উপরতলা, নিচতলা হচ্ছে ডিপার্টমেন্টাল স্টোর, উপরতলা হচ্ছে ডেকোরেটার্সর মাল। পাশে কিন্তু মেসার্স বিসমিল্লাহ মেডিসিন কর্নার, আমরার ডাক্তার ভাই ইখানো আছইন, অর্থাৎ যারা আমরার লগে আছইন, আজকু দেখাইরাম অতিথিতে ভরপুর ইখান। এর আগে আজকে একটা গরু জবো করিয়া শিন্নি বিতরণ করা অইছে, মিলাদ পড়ানি অইছে, আলিম উলামার দোয়া নেওয়া অইছে। প্রথম দিকে আমি সবরে দেখাইলাই একটু, যারা কষ্ট করিয়া ও গরমর মাঝে ই জাগাত আছইন, অর্থাৎ এখনো কিন্তু ঘরর কাম চলের। পয়লাও আমি দেখানিত আইছি দক্ষিণ রণিখাই ইউনিয়নবাসীরে, ই এলাকার যত গ্রাম আছে, প্রায় 17টা গ্রাম আমরা দক্ষিণ রণিখাই ইউনিয়নো, যারা পাইকারিতে মাল নিতা চাইরা, আপনে একটা জিনিস চিন্তা করউক্কা, খুচরা যে মাল আপনে লেখা দেখইন 170 টেকা, ই মাল পাইকারিতে লইলে পাইবা 145 টেকা। তো আপনারা পাইকারিতে 5 টেকার মাল নিলেও পাইবা, তবে নগদে বিশ্বাসী উনি, বাকিতে নয়। যাইগি আমার প্রথম অতিথির গেছে। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঙ্কেল, আপনার বাড়ি মস্কের? জি। আমি চিনি আমার চাচা। এখন আপনার পাশে বাজার, আর প্রায় 35 বছর বিদেশ থাকিয়া দেশ আইয়া ই চিন্তা করছইন খাগাইল বাজার। যদিও আরেকটা শপ আছে পাইকারি, তবে উনি সম্পূর্ণ পাইকারিতে দিবা, অর্থাৎ 5 টেকার মালও যদি নেইন আপনে, উনি পাইকারি রেটে দিবা, খুচরা মূল্যে নায়। ই ব্যাপারটা আপনার গেছে কিলা লাগে? ইনো বিয়ার যে গিফট আছে, গিফট পাইবা, ডেকোরেটার্স, বিয়া, অলিমা, গায়ে হলুদ, সামাজিক অনুষ্ঠানর লাগিন আমরা যে chair, table, gate, নানানতা নেই, হক্কলতা পাইবা। ই বিষয়গুলোরে আঙ্কেল কিলা দেখরা? ধন্যবাদ ভাতিজা নুমানরে। আসলে ইনো চাচাজি প্রায় 35 বছরের মতন বাইরে আছলা, সৌদি আরব। আল্লাহর শুকরিয়া অনেক কিছু করছইন। তো দেশো আওয়ার পরে বা দেশো আওয়ার আগ থাকি শুনিয়ার যে তাইন আইবা দেশো, আইয়া ব্যবসা বাণিজ্য করবো। তো আওয়ার পরেও চাচাজি কইছইন, "বাট আমি তো ওখানো দোকানর ব্যবস্থা করতাম, কিরকম কিতা?" তো আসলে আমরা শহরতলি একটা এলাকা, শহর থাকি একটু নিকটে। তারপরেও দেখা যায় অন্যান্য বাজার থাকি আমরা বাজারর জিনিসপত্রর দাম অনেক ডিফারেন্স। আচ্ছা, আচ্ছা। এই বাজার থাকি আমরা যদি পার্শ্ববর্তী বাজারগুলা যাই, দেখা যায় প্রতিটা মালে 5 টেকা, 10 টেকা, 20 টেকা এরকম যে আছে, ডিফারেন্স আছে। বা এই দিক দিয়াও আমরা সমস্যা, অন্যান্য দিক দিয়া দেখা যায় যেমন ব্র্যান্ডর যে জিনিসপত্র মালগুলা আছে, এই মালগুলা কিন্তু আমরা বাজারো খুব কম আয়, কম চলে বা ব্যবসায়ীরা খুব কম আনইন। তো চাচাজিরে আমরা ওটাও পরামর্শ দিছিলাম যে আপনে একটা দোকান খুলইন যেটা আমরা সুলভ মূল্যে, কম দামে এবং মানসম্মত জিনিসপত্র আমরা পাই বা আমরা কিনতে পারি, মানসম্মত আমরা জিনিসপত্র পাইতাম। তো উনি কইছইন যে, "হ্যাঁ, আল্লাহর শুকরিয়া, আমি দোকান খুলিয়ার, ইখানো আমি সম্পূর্ণ খুচরা মালটাও পাইকারি দামে দিমু।" আপনারার সহযোগিতা তাইন পাইবা তো? ইনশাল্লাহ, আমরা সর্বাত্মক সহযোগিতা আছে এলাকাবাসী, তাইন আমরারও মানুষ, আমরাও তানর মানুষ। আমরা ইনশাল্লাহ ইনো কেনাকাটা করমু, সব কিছু করমু এবং ইউনিয়নবাসী বা আমরা আশপাশ এলাকার সবাইরেও দাওয়াত দিয়ার, আপনারা ওখানো আইবা, দেখবা, যাচাই বাছাই করবা, করিয়া যদি দেখইন যে আপনার ইখানো মানসম্মত বাজার অর, চাহিদাসম্মত বাজার করতা পারবা, তাইলে আপনারা দয়া করি করার লাগি সবরে আমরা আমন্ত্রণ জানাই। ধন্যবাদ। আপনারা খুশি আছইন নি তাইন উদ্যোগ নেওয়ায়? আসসালামু আলাইকুম, আমরা খুশি আছি। আমার চাচা 20 বছর যাবত সৌদিয়া ডেকোরেটর মালিক আছলা, এখন তাইন ভুসি মালর দোকান খুলছইন, আপনারা সব আইবা নিবা। আলহামদুলিল্লাহ। প্রবাসী নামটা সত্যি এক রত্ন, তাই এ নাম হৃদয়ে রেখেছি করিয়া যত্ন। যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, অর্থাৎ প্রবাসীরা শুধু যে নিজর শরীলর ঘাম ঝরাইয়া, মাথার ঘাম পাও আনিয়া নিজর চিন্তা করইন তা নায়, তারা পরিবাররে সুখ শান্তি দেওয়ার পাশাপাশি সমাজ রদবদলর চেষ্টা করইন। এর একটা উদাহরণ আমি জ্বলন্ত প্রমাণ দিতাম পারি, আমরার মুহিবুর রহমান ভাই, প্রাইম সিলেট তনে যদি আপনারারে জানাই, উনি প্রায় 35 বছর বিদেশ থাকিয়া, তাইন যে সৌদিত থাকছইন, দেশর প্রতি একটা মায়া জাগি গেছে, এর লাগিন তাইনর দোকানর নাম দিছইন সৌদিয়া, অর্থাৎ সৌদিয়া ডিপার্টমেন্টাল স্টোর, এর আগে আছিন ডেকোরেটার্স। আর এখন এলাকার মানুষর কথা চিন্তা করিয়া তেল, নুন, মরিচ, অলদ, পিয়াইজ, অর্থাৎ জিনিসপত্র আছে, আপনারা পানি থেকে শুরু করিয়া যতটা আছে পাইকারি দামে নিতা পারবা। অর্থাৎ ই ব্যাপারটারে আপনারা কিলা দেখরা? 6 নং দক্ষিণ রণিখাই ইউনিয়নে আমার দেখা একমাত্র শপ। আরো কুনু ভাইয়ে যদি উদ্যোগ নেইন, স্বাগত জানাইয়ার। আমি এলাকাবাসীরে জানাই, ভিডিও দেখরা আপনে শেয়ার করবা। শেয়ার করলে কিতা অইবো, একজন দিনমজুর মানুষ, যেরা দিন আনে দিন খায়, নুন আনতে পান্তা ফুরায়, অর্থাৎ যারা দিনের বেলা কষ্ট করিয়া খাওয়ার পরে রাত্রে তারার পকেটো দেখইন 10 টেকা রইছে, বাদর দিন গাড়ি ভাড়া দিয়া যাইন আবার কামো। ই মানুষগুলো যদি পাইকারিতে মালামাল 500 টেকার নেইন, 50 টেকা বাঁচবো। আপনার লাগিন 50 টেকা কিছু নায়, কিন্তু আমার মতন কিছু মানুষর লাগিন 50 টেকা অনেক কিছু। 50 টেকায় এক বেলার আহার জুটবো সারা পরিবারর। তো যারা আমার লগে আছইন, আমি অতিথিরার গেছে যাইরাম গিয়া। খাগাইল বাজার আগেও জানাইছি আছি। আপনে ভালা আছইন নি মুরব্বী? জি অয়, আছি, আল্লাহ আমার প্রবাসী মহিবুর রহমান ভাইর উদ্দেশ্যে কিছু কওয়ার আছে নি? তানর উদ্যোগরে আপনে কিলা দেখরা? ভালা দেখিয়ার, ভালা আছে। আলহামদুলিল্লাহ, ভালা লাগছে। ভালা লাগছে। ইখান তনে আমরা পাইকারিতে মালামাল নিতাম। নিতাম, নিতাম। আমরা তো সবই কিন্তু ফায়দার পিছে দৌড়ি। ফায়দার পিছে। লাভ অইলে। লাভ অইলে আছি। হালকা কইয়া রাখিয়ার যে everybody runs after for money, প্রত্যেক ব্যক্তি টাকার পিছে দৌড়ায়, প্রয়োজনে স্বার্থের পিছেও দৌড়ায়। অর্থাৎ আমিও কিন্তু আমার স্বার্থের পিছে আছি, আপনেও স্বার্থের পিছে আছইন। প্রয়োজনের তাগিদে এই দুনিয়া। আমার প্রয়োজন আপনারে ফোন দিমু, আমার প্রয়োজন আপনারে নায় ফোন দিতাম নায়। এরলাগি আমি জানাইয়া রাখিয়ার, খাগাইল বাজার আইবায়, পাইকারিতে মালামাল নিবায়। তবে আরেকটা বিষয় ভাই, হালকা দূরই গিয়া দেখাও, আপনার আমার ভাই ভাতিজায় কিন্তু ফুটবল না অইলে জমে না, ব্যাট বল না অইলে জমে না। কিন্তু আমি ফুটবল দেখিয়ার, অর্থাৎ খেলার সরঞ্জাম আছে, তাইন আরো আনবা, তাইন খেলার সরঞ্জাম, ভুসি মাল, নিত্য প্রয়োজনীয় জিনিসপত্র, ডেকোরেটার্সের মালামাল, এ টু জেড যতটা লাগে অতটা আপনারা নিবা পাইকারিতে। অর্থাৎ আর তাইন তো কইবা, আগে আমারে হুনাইছইন যে নুমান ভাই একটা ব্যাপার কইবা যে নগদে আমি বিশ্বাসী, লাভ কম অউক, পুঞ্জি তনে পুঞ্জি পাইলেও 2 টেকা বারইবো হালকা। অবশ্যই তো আমরা যে পাইকারি বেচলেও তো তাইন একসাথে বেশি মালামাল আনবা, একটা সুবিধায় আনবা। হুসাইন ভাই, প্রিয় মানুষ আমার, আসসালামু আলাইকুম। সব কিছু দাওয়াত দেইন, আজকেও দাওয়াত দিছইন। আজকে আপনারার দাওয়াতে আমি আইছি, আপনে কিতা কইতা আমরারে কউক্কা। ধন্যবাদ। আজ আমার চাচা মোহাম্মদ মুহিব, তো তাইন দীর্ঘদিন বিদেশ আছলা, বিদেশ থাকার পরে দেশো আইয়া ই বছর একটা পরিকল্পনা নিছইন, দেন একটা দোকান করতা। আমরার লগে কথা কইছইন, পরামর্শ করছইন, কিন্তু আমরা সবেউ তাইনরে পরামর্শ দিছি যা আমাদের এলাকাত আমরা জানি, দেন কেউ যদি কুনু দোকানো যায়, পাইকারি মাল আনতো 1 লাখ টেকার, 50 হাজার টেকার, তা অইলে হে পাইকারি কম রেটে ধরে। কিন্তু আমার চাচা এমন একটা উদ্যোগ নিছইন যে না, কেউ যদি 5 টেকার মালও নেয়, ওটা পাইকারি হে নিতো। ইটা অইলো ব্যতিক্রম, কোম্পানীগঞ্জো মনে হয় এটাই প্রথম দোকান যেটা মানে 5 টেকার মাল নিলেও পাইকারি দামে ধরিয়া। যত কিছু বিক্রির আছে, বিক্রি করা যাইবো একটা করিয়াও, তাইন পাইকারিতে দিবা। পাইকারিতে দিবা। এক। 2 নম্বর অইলো গি আমাদের যে এলাকা, ইটা খুব দিনমজুর এলাকা। আমি কইমু যে দিনমজুর মানুষ যদি পাঁচটা আইটেম নেয় কেউ, তা অইলে 5 টেকা করি বাঁচলে দেখা গেছে পাঁচ আইটেমে 25 টেকা। 25 টেকা বাঁচলে যাইবো কি 2 দিন? এর জন্য আমি দক্ষিণ রণিখাইবাসীরে কইমু দেন আপনারা আমার চাচার দোকান থাকি আইয়া সুলভ মূল্যে মাল নিবা, আর চাচার লাগি দোয়া করবা, একে অইন্যরে খবর কইবা দেন আইয়া ইখান থাকি মাল নেওয়ার লাগি। ধন্যবাদ নুমান ভাই। ঘরটা দেখাইছো নি? এখানে ওখান তনে দেখাও। ওই দেখো আসলে যারা আমার লগে আছইন, কইবা নুমান ভাই কিতা কইরা। ওই দেখউক্কা খেলার সরঞ্জাম, এরপরে দোকানর অবস্থা দেখাও। আরো আনবা, তাইনর উপরে আরক তালা আছে, ওখানো আনিয়া স্টক করিয়া রাখবা। আপনারা যদি সাড়া দেইন, ভালোবাসা দেইন, যা চাইবা তা অবশ্যই তানর কাছ থেকে জানবো। ভালা আছইন নি? জি, ভালা ইনশাআল্লাহ। কিলা লাগের আজকে ই জাগাত আইছইন, জি। ই অবস্থা হুনছইন, আমরা তো কইয়ার ইনো কিতা। জি, জি। আমারে আপনে কউক্কা চাইন ইনো কিতা। জি, প্রথমে নুমান ভাইরে ধন্যবাদ জানাই আপনে সময় দেওয়ার লাগি। আর মুজিব ভাই, তানর নাম মুহিবুর রহমান, কিন্তু মুজিব নামে পরিচিত, আমরা মুজিব ভাই সবে ডাকি। তো মুজিব ভাই দীর্ঘদিন প্রবাসো আছলা, এখন তাইন বাড়িত আইছইন, আইয়া ই দোকান ঘরর মালিকও তাইন, এর লাগি তাইন উদ্যোগ নিছইন যে একটা দোকান করতা। তো দোকান আমরার লগেও মাতিছইন, ইনশাআল্লাহ তাইন যে উদ্যোগ নিছইন ইটা আসলে ভালা অইবো। ব্যবসা সকলে করে, উদ্যোগ সকলে নেয়, তবে তানর উদ্যোগরে আপনে কিলা দেখরা? জি, তানর উদ্যোগরে ইনশাআল্লাহ আমরা ভালাউ দেখিয়ার ইনশাআল্লাহ। আমরা অনেকে আছি যে সবে চায় আপনার মঙ্গল হোক, তবে মানে সবে চায় আপনার ভালো হোক, তবে আমার চেয়ে বেশি আপনি হয়ে যান, এটা কেউ চায় না। এটাই হচ্ছে দুনিয়া। আপনে বা আপনার পরিবার, আপনার আত্মীয় স্বজনরে জানাইবা নি যে আমরা সৌদিয়া ডিপার্টমেন্টাল স্টোরো ইতা আমি কেন সুবিধা প্রবাসীর লগে মিল থাকে, আলহামদুলিল্লাহ, অবশ্যই। তাহলে তো এমনি আপনার, বুঝছেন? সহকর্মী, জি, জি, এর লাগি। হকলেউ আগুয়াইয়া দে, তবে লগে কয়জনরে পাওয়া যায়, একটা কথা আছে। সবই কইবো, "যাও বাবা, আছি।" নজিক টাইমে দেখবা কেউ নাই। তবে ইনর যে বা যারা আছইন, প্রত্যেকে জানাইরা যে তারাও আছইন। ইনশাল্লাহ আমিও খাগিল বাজার আইলে চকলেট একটা অইলেও মুখে দিমু পাইকারিতে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা আসলে বালা সময় যার, বালা লাগের আমার এলাকাত ইলা উদ্যোগ। মেম্বার সাব, আপনে কিলা দেখরা এই ব্যাপারটারে? আসলে আমার মুজিব ভাইর যে উদ্যোগটা, তানর উদ্যোগটারে আমি স্বাগত জানাই। কারণ দিনমজুর এলাকার লোক আমরা সবাই, যদি মানুষ কোনো কিছু কিনতে গিয়ে একটু সহযোগিতা পায়, কিছু রেট কম পায়, অবশ্যই এটা ওটা মানব সেবা। যে আমার এলাকার মানুষে 98 টাকা, 100 টাকার পিয়াজ যদি 98 টাকা পায়, 2টা টাকা বাঁচে, 2টা টাকা দিলে আর বাচ্চার লাগি একটা চকলেট নিতে পারে। আসলে স্বাগত জানাই তানর এই উদ্যোগটারে। আর আমি আশা করছি ভাই যে উদ্যোগটা এটা সৎভাবে এখন দীর্ঘদিন থাকুক। আর আমরা সকলে তানরে সহযোগিতা করতাম। অবশ্যই আমরা সহযোগিতা কি হইতে পারে? আমরা সহযোগিতা তো, যে আমরা যে ফ্যামিলির যে কেনাকাটা আছে বাইরে ওখান থেকে যদি আমরা রীতিমতো কিনি, তাহলে আমাদেরও সুবিধা হলো আর ভাইরও 2 টাকা ইনকাম হলো। আলহামদুলিল্লাহ। আসলে ভাইর ইয়েটারে, উদ্যোগটারে আমি খুব স্বাগত জানাই। আলহামদুলিল্লাহ, আমিও, জি, জি। এটা নয়, আরো এরকম পাইকারিভাবে বাজারো দোকানগুলা হোক, যাতে জনসাধারণ কিতা হয়। হোক, সমস্যা নাই, আমরা তো হাজার হাজার ভোটারও আছি এই ইউনিয়নো, এরপরে শত শত হাজার হাজার পরিবার, প্রত্যেকের তো দিন শেষে খাবার লাগে, নিত্য প্রয়োজনীয় জিনিসপত্র লাগে। ভালা আছইন নি? আসসালামু আলাইকুম। ইলা আরো উদ্যোগ অইতো, এলাকার মানুষে আরো সেবা পাইতো। আর মুহিবুর রহমান ভাই, এই প্রবাসী উদ্যোগে না, না, কিলা লাগে? বেটা তো আমার দামান। আচ্ছা। আর বেটা প্রবাসো মানে অনেক দিন যাবত মনে করো আছইন। তখন এইখানো আইছইন, আইয়া পয়লাও হরামেশ আমার লগেও করছইন যে চাচা, এইখান ওলা করিলাই। ওলা একটা দোকান করলে আমার দোকানে আছে যখন, তে নিজে আমরা কইছি, "বাবা, ইলা মানে মানষে আরাম পায় যদি, তে করো, মানে মানষে, কাস্টমারে আরাম পাইবো।" আর নিজেও মনে করো, যদি প্রবাসো যাও, তে মানে 1 মাস 15 দিন থাকবা, থাকি আইবা। আগুয়াইয়া দিতাম না লগে? ও, না, লগে থাকতাম। এইখান আগুয়াইয়া দিছি, ওই যে নাতিনটা চালাইবা, তুমিও ইয়ে করবা, চেষ্টা করবা, এইখান আমরা তো কিনিয়া নিমু। ও, কিনি আমরা নিমু। তো এইখান আমার দামান্দে, আমরা মনে করো, আমরা তাই মনে করো, পয়লা হরামেশ করছইন। আর আল্লায় বালা চালাউক, আর বালা আল্লায় মানে ইয়ে করউক, চালাউক। আলহামদুলিল্লাহ। তো দর্শক যেরাও আমার লগে আছইন, যদি উদ্বোধন অয় না, আমি নিজে হয়তো লাইভর পরে ঠান্ডা খাইয়া অইলে উদ্বোধন করিলিমু। তো যেরাও আছইন, কিতা অবস্থা তাজউদ্দিন ভাই? আসসালামু আলাইকুম। টাইম সিলেটে প্রবাসী ভাই যে উদ্যোগ নিছইন, আপনার কাছে কিলা লাগের? আপনে তো জাতীয়তাবাদী পরিবারের একজন নেতা, কিলা লাগের? টাইম সিলেটের সাংবাদিক, সিলেটের নুমান ভাই, আপনাকে ধন্যবাদ জানাই আজকের এই লাইভে আমারে সুযোগ দেওয়ার জন্য। আমি ধন্যবাদ জানাই সৌদিয়া ডেকোরেটার্স, দীর্ঘদিন সৌদিয়া ডেকোরেটার্স খুব ভালোভাবে আমার দক্ষিণ রণিখাই খাগাইল বাজারে চলছিল। আমিও এক ডেকোরেটার্সর মালিক। জি। তা আমি আশা করব যে মুজিব ভাই যে উদ্যোগ নিছইন, পাশাপাশি যে এই ভুসিমাল পাইকারিভাবে, আমার খাগাইল বাজারে পাইকারিভাবে কোনো দোকান নাই, দুই একটা দোকান আছে, তো পাইকারি ধরা যায় না, খুচরা পাইকারি। তো আমি ধন্যবাদ জানাই, হ্যাঁ, ধন্যবাদ জানাই। আর আমি আশা করমু যে আরও কিছু মাল শর্ট আছে, সবগুলা আপনে পুরা করবা, যাতে কোনো মানুষ এই আপনার দোকান থেকে ফিরিয়া যায় না। ধন্যবাদ জানাই, আসসালামু আলাইকুম। আর আপনারার সহযোগিতা থাকতে অইবো। আমার সহযোগিতা অবশ্য থাকবো, 24টা ঘন্টা যেহেতু বাজারো থাকি, 1 টাকার খরচ করলেও করমু, 5 টাকার খরচ করলেও মুজিব ভাইর দোকান থেকে নিমু। ধন্যবাদ। ইনশাআল্লাহ, ইনশাআল্লাহ। ধন্যবাদ জানাই। আর নজমুল ভাই, প্রিয় ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। ভালা আছইন নি? আলহামদুলিল্লাহ ভাই, ভালা। অইলো, আমরা আইছি, আমরা যে জাগাত আইছি, তাইন আপনার কিতা লাগইন? সিলেটি ভাষায় মাতিলাই। আর ই উদ্যোগরে কিলা লাগের, আজকে আপনে আপনার পক্ষ তনে কইয়া যাও। মুজিব ভাই আমার ভাই সম্পর্কেও আসলে খুব ভালা লাগে। আর আমার বিষয়টা যে পাইকারি যে আমার খাগাইল বাজার দোকানটা খুলছইন, সম্পূর্ণ পাইকারি। সম্পূর্ণ পাইকারি, আমার আসলে খুব ভালাউ লাগে। এটা আমরা যতটুকু পারি আমরা এই খাগাইল বাজারো যতটুকু মানষে আশপাশ দক্ষিণ এলাকার মানষে সহযোগিতা করিয়া যাইতাম। আর পাইকারি যে খাগাইল বাজার তাইন একটা দোকান খুলছইন দীর্ঘদিন প্রবাস থাকি আইয়া, এটা আমরা আসলে খুব ভালাউ লাগে। তানরে আপনারা সবে পরামর্শ দেওয়া লাগবো, সহযোগিতা করা লাগবো। আপনে আমি সবে যদি কিনি, তাইন আরো সাহস পাইবা, সব জাতর মালামাল আনবা। ইয়াতে আমরা 500 টাকার বাজার করলে 50 টাকা বাঁচবো, 1000 টাকার করিয়াও যদি আমরা 50-60 টাকা বাঁচাইতাম পারি, আলহামদুলিল্লাহ। আর আমরা যতটুক সহযোগিতা করা লাগে করমু, তাইনও মানুষ উদারমনা, যেহেতু বঙ্গবন্ধু শেখ মুজিবুর নামে নাম, বঙ্গবন্ধু আছলা উদারমনা মানুষ, তাইনও উদারমনা মানুষ, অউ নামে যখন নাম, আমরা সার্বক্ষণিক যতটুকু সহযোগিতা করা লাগে করমু আমরা। আলহামদুলিল্লাহ, হালকা বারো অই আমার দিলওয়ার ভাই দেখার অউ সাইডে বই রইছইন, মাতালি একটু দূরই যাও, যারাও আমরার লগে আছইন, আপনারা জানাইয়ার বাবাইন আলো সিন্নি বাদে পাইবা, সিন্নি বাটা অইছে আরো পাইবা ইনশাল্লাহ। দিলওয়ার ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন? ভাই, ভালা আছইন? ধন্যবাদ। আমরা যে জাগাত আছি, ই জাগার নাম, দোকানর নাম, আর ইখানো আজকে মানুষের এত ভিড় প্রবাসীর শপে, কোন কারণে? ভাই, সৌদিয়া ডেকোরেটর এই ঘরো ছিল সাবেক, বর্তমানে সৌদি ডিপার্টমেন্ট অইছে, কারণ এই ঘরটা অইলো গিয়া এখন বর্তমানে যে পাইকারি যে উদ্যোক্তা আমার চাচা মুজিবুর রহমান, তাইন 30-35 বছর সৌদি আরব ছিলা, কিন্তু আমরার এলাকার উপরে বিবেচনা করি, কারণ যে আমরার এলাকার যে গরিব মানুষ যেরা, এরা 500 টেকা রুজি করে মাছ কিনলে ভুসিমাল কিনতে পারে না, তখন বেটায় এরার উপরে ভিত্তি করিয়া তখন এটা পাইকারি শপ খুলছইন, তখন ইখানো যদি ক্রয় ক্ষমতার ভিতরে ইনশাল্লাহ থাকবো, তখন দোয়া করি চাচার জন্য, আল্লায় বেটার দোকানটা সুন্দর মতো চালাউক্কা, আর আমরা সবাই আইয়া ওখানো খরচ করতাম, খরচ করতাম নগদে। নগদে, ইনশাল্লাহ। ভাই, বালা নি? আগুয়া, আগুয়া, গাড়ি তো ইনো উবা করবায় আইয়া, অন্তনে কুন্তা নিতায় নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছেন? ভালা আছি ভাই। ধন্যবাদ জানাই আমার বড় ভাই মুহিবুর রহমানকে, মেসার্স সৌদিয়া ডিপার্টমেন্টাল স্টোর, খাগাইল বাজার। ইখানে সব কিছু আপনারা নগদে পাইকারি মাল পাইবা। ইখানে কোনো আসলে আপনারা কিনবা, আমরাও কিনতাম, সবাই দোয়া করতাম, ভাইয়ের ব্যবসার উন্নতি অইতো, ব্যবসায় সফলতা লাভ করতা, আমরা সকলের দোয়া থাকতো, আমরা সবাই কেনাকাটা করতাম, এই আশা ব্যক্ত করি এখন। আলহামদুলিল্লাহ। এখন আমরার কাঙ্ক্ষিত মেহমান যিনি 35 বছর বিদেশ, প্রায় তিন যুগ বিদেশ অবস্থান করিয়া দেশো আইয়া দেশর মানুষর কথা চিন্তা করিয়া, এলাকাবাসীর চিন্তা করিয়া, এলাকার মানুষরে মেহমান করিয়া মিলাদ পড়াইয়া, গরু জবো করিয়া মিলাদ পড়াই, শিন্নি করিয়া বিতরণ করছইন, মিলাদ পড়াইছইন। ইনশাআল্লাহ লাইভ পরে আমিও খাইমু। এরপর যত মানুষে পাইছইন না সবরে দিবা, সবর দোয়া চাইছইন। এলাকার ভাইয়াইন্তে পরামর্শ দিবা, সহযোগিতা করবা, ই জাগাতনে আপনারা কিনবা। যত জিনিস একটা করি নেওয়া যায়, তাইন পাইকারিতে দিবা, আপনে জানিয়া, হুনিয়া, বুঝিয়া নিবা, আপনে আইবা। আপনে আমি সহযোগিতা করলে ইনশাআল্লাহ উনি টিকতা পারবা, উনি টিকলে আমরা বাঁচমু। অর্থাৎ উনি আমাদের জন্য আর আমরা উনাদের জন্য। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছেন নি? জি, জি। কত বছর বিদেশ থাকলা জনাব? 35 বছর। আলহামদুলিল্লাহ। এখন ই দেশর মানুষর কোন দিকটা বিবেচনা করিয়া আপনে ডেকোরেটরসরে বানাইলা? সারাও তো জিন্দেগানি বিদেশ করলাম, এখন আপনারা সবার খেদমত করতাম, ওটু আমার উদ্দেশ্য মেইন। আর সব পাইকারি 1 টেকা, 1 লইলেও পাইকারি, 2 টেকা লইলেও পাইকারি, আমি সব মাল আলহামদুলিল্লাহ পাইবা। একরে ডেকোরেশন থাকি লাগাইয়া যা কিনু আছে, কুনু মাল পাইতা নাই। মানে দুই তলাও আছে খালি, যদি দুই তলা, তিন তলা পর্যন্ত হাওখানো গুদাম আছে। দুই কয়টা গুদাম আছে? তিনটা গুদাম আরো আছে অলরেডি। সব স্টক করবা ইনশাআল্লাহ, মানুষে সাপোর্ট দিলে। জি, ইনশাআল্লাহ। 1 কেজি আলু লইলে, সিলেট দেখেন 1 টেকা বলো না, 1 টেকা নিবা গিয়া। সারা ফ্রি। ওলা দিবা? জি অয়। ইনশাআল্লাহ। তো আসলে দোয়া করবা সবে। মন বাসনা পূর্ণ অওয়া লাইন, এলাকার মানুষর কোন সহযোগিতা দরকার, আল্লাহ তাআলার জি, জি, সবে দোয়া করতা। কিতা চাইবা? সবে দোয়া করতা, আর সব আইতা, আলহামদুলিল্লাহ, আর পাইকারি সবে কিনে আনতা। ইনশাআল্লাহ। সব আইতা। তো আপনারে আমরা ধন্যবাদ জানাই, আর আপনার উদ্যোগরে আল্লাহ তাআলা কবুল করতা, মানুষর ভালোবাসা। জি, জি। মানুষর সাথে সুন্দর ব্যবহার, জি, আপনার কাছে আশা করমু, যেমন আমি পাইছি। ইনশাআল্লাহ, 35 বছর বিদেশ করে পাইতা। আমি চেষ্টা করমু সব পাইতা। আর আপনারা পক্ষ থাকিয়া আপনারা সবে কইবা। আর বেশকম যদি কিচ্ছু হয়, আমারে কইবা। অন্য কিছু আলাপ আলোচনা না। কিতা পাওয়া যাইব? সব কিছু। ভ্যারাইটিস বললে সব কিছু। খেলাধুলার জিনিস। একবারে ডাইল, আলু, চাউল, ভ্যারাইটি বল সারা মাল। ডেকোরেটরসর কিতা কিতা আছে? সব। কুনু মালর অভাব নাই। একরে ওয়াজর স্টেজ বেজ লাগে, সব মাল আছে। ওয়াজর স্টেজ, মরিচ বাত, বিয়ার সরঞ্জাম, সারা। সব তো, জি, সব তো, কুনু মাল আমার কমতি নাই। ইনশাআল্লাহ। আমার একদিনে 10টা বিয়া গাইতাম পারি। থাকবো, আনি লিবা। একদিন আমি 10টা বিয়া গাইতাম পারি। এই দক্ষিণ থেকে আমার আরো করছি। আজ 20 বছর ধরে ডেকোরেটর চালাই। আর নতুন আমি আইয়া করছি, আপনারা সবার সহযোগিতা পাইতাম, সুন্দর করি চালাইতাম, আপনারা সবে পরামর্শ দিতা। ইনশাআল্লাহ। সবে পরামর্শ দিতা সুন্দর করি। দোয়া রইলো, আমরার সাপোর্ট ইনশাআল্লাহ থাকবো। জি, ইনশাআল্লাহ থাকলো। আর সবার কাছে আমার সালাম। আসসালামু আলাইকুম। সব সময় কাস্টমার হইলো ঘরর লক্ষ্মী, ব্যবসার লক্ষ্মী। কাস্টমারের প্রতি আপনার হাসি মুখ থাকতো, ভালোবাসা থাকতো। ইনশাআল্লাহ। ঠিক আছে। যত ভাই কিন্তু ব্যবসা কররা, আমার লাইভ দেখইন, আসলে কাস্টমার আসলে ব্যবসার লক্ষ্মী। কাস্টমারের প্রতি আপনার বালা ব্যবহার থাকতে হইব, হাসি মুখ। হউ সাইড যাই, জি, জি, হউ সাইড যাই। আমি যে ব্যাপারটা জানাইছিলাম, একটু দূরেই যাও ভাই, ছোট জায়গা তো, মানুষ বেশি। যে ভাই কিন্তু আমার লাইভ দেখইন, ব্যবসার সাথে জড়িত আছেন, যেমন আপনি গাড়িও চালাউক্কা, আমরা জানি যে চাক্কা ঘুরলে আপনার রুজি, চাক্কা বন্ধ থাকলে আপনার পকেট খালি। অর্থাৎ চাক্কা ঘুরাইবা, ঠিক আছে, হাসি মুখে মাতবা, আল্লাহ তাআলারে স্মরণ করবা, দিন শেষে ইনশাআল্লাহ বালা অবস্থানো থাকবা। ব্যবসার অবস্থানের অবস্থা যদি বুঝাই, কাস্টমার ঘরর লক্ষ্মী, কাস্টমারর লগে খেটখেটা টেঙ্গা টেঙ্গা মেজাজে কথা কইবা, 3 থেকে 4 দিন পরে আপনার ঘর শূন্য অইযিবো। অর্থাৎ কাস্টমারর প্রতি তানোর যে হাসি মুখ, আমরার মুজিবুর রহমান ভাইর, মুহিবুর রহমান ভাইর, কেউ, আমি জানি মুহিবুর রহমান ভাই আর সবে কইরা মুজিবুর রহমান ভাই, তানোর এই হাসি মুখ সব সময় থাকতো ইনশাআল্লাহ। এখন অইলো কাজী সাব আইছইন, আগে আপনার অফিস আছিল, আর এখন অইগেছে departmental store decorators. আপনার অবস্থান একটু বদলিছে, আপনে যে জাগাত দীর্ঘদিন থাকিয়া গেছইন, অউ জাগাতেই ব্যবসা। সম্পর্কে মুজিবুর রহমান বেটা যে দোকান খুলছইন, অত্যন্ত ভালো, সব জিনিসপত্র আছে, ভালো ডেকোরেশন উন্নত মানর অইছে, পয়েন্টও পড়ছে, আর সবতা পাইবা আপনারা, সব জিনিস কিনইন যে ইন থাকি রেটও ভালা পাইবা, ব্যবহারও ভালা পাইবা, মালও সঠিক পাইবা। আপনারা সবে কিনইন যে 1 টেকার মালও যদি বেচা যায় পাইকারিতে দিবা। আপনার কুনু অসুবিধা নাই, যে কুনু সময় আপনারা তান গেছ থাকি কিনবা, আরাম পাইবা, সুন্দর ব্যবহারও পাইবা, রেটও ভালা পাইবা। আমি যে তান দোকান সুন্দর অইয়া চলউক, আমরা দোয়া করি হকলে যে তান দোকানটা সুন্দর অইয়া চলউক। অয়, ইনশাআল্লাহ। আর সব আইতা, সব কাস্টমার আইতা, বিবাহর কাস্টমার, সব জাত কাস্টমার আইতা, বাচ্চা কাচ্চা স্কুল থাকি যাওয়ার আসার পথে সবতা কিনতা, ছোটখাটো বড় জিনিস, ছোট জিনিস, সবতা কিনতা। ইনশাআল্লাহ। এই আশাবাদ ব্যক্ত করি আমার কথা এখানে শেষ করলাম। আসসালামু আলাইকুম। তানর গেছে কিন্তু অনেক বিয়া সম্পন্ন অইছে, যেমন ই দক্ষিণ নুনিখাই অসংখ্য অগণিত বিয়া সংঘটিত অইছে। দামান কইনা এরারে কইরা যে বাজারো যদি আইন, বাজারো বাজার করা, তাহলে অনো আইবা অবশ্যই, আর সহযোগিতা করবা, পরামর্শ দিবা। আমি এলাকার সবর গেছে সহযোগিতা চাইয়ার, তানর লাগিন তানরে সাপোর্ট দিবা, অখান তনে কিনিয়া নিবা। আপনারা যদি উনারে সহযোগিতা করইন, উনি টিকিয়া থাকতা পারবা, উনি টিকিয়া থাকলে আপনারার ফায়দা অইবো। আমি সঠিক কইছি না নি ভাই? উনি টিকলে আপনারার ফায়দা অইবো না নি? জি, জি। বাজার করতাম অখান তনে। সবে মাতিলিছইন, খালি কাজী সাবে মাতছইন। আমরা বিদায় লইলিমু। আমার বাগনা শিব্বির, যার দাওয়াতে আইছি, যারার দাওয়াতে আইছি, বাগনার সনে আজকে শেষমেশ। ধন্যবাদ মামা আপনাকে। তো আমার কথা অইলো, যিনি এই দোকানের উদ্যোগ নিয়েছেন, আমার চাচা, সৌদি আরব প্রবাসী জনাব মুজিবুর রহমান মুজিব। তো তানর উদ্যোগে একটা দোকান খোলা অইছে, একদম পাইকারি, একদম সীমিত মূল্যে পাওয়া যাইব। তো সকল দর্শকের প্রতি আহ্বান, যারা এই দক্ষিণ রুনিখাইর বাসিন্দা বা অন্যান্য জায়গা থেকে আইবা, নির্ধারণ মূল্যে, একদম সীমিত মূল্যে পণ্যটি পাইবা। ইনশাআল্লাহ, আইতা সব। সব আইতা, সবার দাওয়াত। আর আপনাদের ভালোবাসা নিয়ে তাইন এগিয়ে যেতে চায়। তো সবে সাপোর্ট দিবা তানরে, সময় দিবা, সবে সাপোর্ট দিবা, পাশে থাকবা, সহযোগিতা করবা, এটাই। বিদেশ মানুষ থাকলে কিন্তু দেশর মানুষ সম্পর্কে এত দক্ষতা অয় না, তোমরা সাপোর্ট দেওয়া লাগবো সব। যে সবার দেশের মানুষের সবার সাপোর্ট, ভালোবাসা নিয়ে তাইন এগিয়ে যেতে চাইন। ধন্যবাদ সবাইকে। ইনশাআল্লাহ। তো দর্শক, যারা দীর্ঘক্ষণ আমরার লগে আছলা, আমরা যে জাগাত আছি, একটু পয়েন্ট দেখাইল হোসেন, খাগাইল বাজার পয়েন্ট, খাগাইল বাজার পয়েন্ট, পয়েন্টের পাশেই কিন্তু আরো অনেক শপ আছে। ঘুরাও, একটু ঘুরাও, বাজারর ভিতর দেখাও। অনেক মানুষে ভিড় করছইন। অইলো বাজারর ভিতর, বাজারর ভিতরে যদি আপনে যাইন, ভিতরে পাইবা, আপনার এর পাশেই পাইবা মেসার্স বিসমিল্লাহ medicine corner. Medicine কর্নারর পাশেই যে সাবেক কাজী office, messrs Saudia departmental store and decorators, অর্থাৎ সব জাতে সুবিধা। আইবায়, পয়েন্টও পাইবায়, গাড়ি হাইর করিয়া লইয়া আইতে পারবায়। আপনে অউ রাস্তায় যদি ওবায় তুয়াখুলি ইউনিয়নো গোয়াইনঘাটো বিয়াত যাইন, ফুলতোসাগাঁও বা যে কুনু জাগাত, আপনে অখান তনে যে কলস নেউক্কা আর ফিল্টার নেউক্কা, যেতাও নেউক্কা নিতা পারবা। ইখান তনে বিয়ার গিফট নিতা পারবা, ইখান তনে আপনারা নিত্য প্রয়োজনীয় জিনিসপত্র নিতা পারবা, ডেকোরেটার্সর যত মালামাল আছে হকলতা নিতা পারবা। তো শুরুত যে একটা কথা কইছলাম যে প্রবাসী নামটা সত্যি এক রত্ন, তাই এ নাম হৃদয়ে রেখেছি করিয়া যত্ন। আসলে প্রবাসীরা দেশর মানুষর কথা ভাবইন, আপনে আমি তারার কথা ভাবতাম। তাইনর কান্দাত যদি আমরা থাকি, তাইনও আমরার কান্দাত থাকবা। নগদ যদি মালামাল নেইন, পাইকারিতে নিলেও তাইন 2 টেকা পাইবা, আবার মালামাল আনবা, আপনারে আমারে সুবিধা দিবা। ওই দেখউক্কা বেচা কিনা লাগি গেছে। মোহাম্মদ আলী ভাই, আইও, হালকা আইও। আগে খেয়াল করছি দূরই আছলা, এখন প্রিয় ভাই ভালা আছইন নি? আলহামদুলিল্লাহ, রুমান। প্রিয় মানুষ যে এই এলাকাত যে ভাইয়াইন আছইন, এর মাঝে আপনেও আমার একজন। সব সময় যোগাযোগ করি না, এমনে কইলাম। না, ঠিক আছে, তুমি আমার অত্যন্ত স্নেহর ভাজন। আপনারও যোগাযোগ আমার লগে আছে। এখন ভাই সৌদিয়া departmental store decorators লইয়া তারা ওটাও জানাইছইন, আপনে হুনছইন যে 5 টেকার জিনিস নিলেও পাইকারিতে, এরপর যাবতীয় জিনিসপত্র যা চাইবা তা পাইবা, আর সবর সহযোগিতা চাইরা। এ ব্যাপার নিয়া আপনার সহযোগিতা কিলা থাকবো? ইনশাআল্লাহ, আমার সহযোগিতা আছে। আর মুজিব ভাই দীর্ঘদিন আসলে সৌদি আরব খাটাইছইন, তাইন একজন রেমিটেন্স যোদ্ধা, আর তানর ই অভিজ্ঞতা আছে। এরপরে তানর ছেলে উলেও আছে, সাব্বির আছইন, সব আছে। আর বাজারো তানর দুই তিনটা দোকান আছে, ই অভিজ্ঞতা তানর। আর তানর দীর্ঘদিনর সন্তান এটা সুপার মার্কেট, আমরার লগেও আলাপ করছইন, কইছইন এটা সুপার মার্কেট করতা। এটা সুপার মার্কেট করতা। তানর খুব ইচ্ছা আছে। আগুয়াইছইন যে সাপোর্ট দেওয়া লাগবো। সাপোর্ট ইনশাআল্লাহ থাকবো। আর তানর যে সিস্টেম বা তানর যে এক্সিবিশন এগুলা আছে, ভালা লাগছে বলতে তানর ডেকোরেশনে বুঝা যার যেমন দিলে তানর স্বপ্ন অনেক বড়। তাইন গত কয়েকদিন আগে কইছিলাম, "মোহাম্মদ, আমার আসলে একটা সুপার মার্কেট করার খুব ইচ্ছা আছে, যাতে পাইকারি ই এলাকার মানষে, যাতে।" তাইন তো বিদেশ কাটাই আইছইন, তো আমরাও বিদেশ আছলাম, দেখা যাচ্ছে সুপার মার্কেটগুলাত যেমন ধরুন নিত্য প্রয়োজনীয় সব জিনিস মিলে, তার বেটার অউ টার্গেট আছে। আর তাইন তো অত্যন্ত সাদা মনর মানুষ, আর ডেকোরেশন মেকোরেশন সবটাও সবসময় আপনে আমি দেওয়া লাগবো। সাপোর্ট দেওয়া লাগবো। কারণ ইলা যদি একটা পাইকারি দোকান আমরার বাজারো থাকে, তো আমরা বাজার তানোর দোকানে সম্পূর্ণ পাইকারি, আসলে যে ব্যাপারটা ভালো লাগে। তানোর দোকানেও আমরা অত্যন্ত যেমন ধরিলাও ইয়ে হয়। আপনারা আত্মীয় স্বজন, বন্ধু বান্ধব, পরিবার সবরে কইতায় নি, যদি সুবিধা হয় নিতা। ইনশাআল্লাহ নিতা। সুবিধা হইতো। কারণ পাইকারি তো, সব জায়গা তো পাইকারি তানোর। তানোর সেলটাও হইব পাইকারি। পাইকারি সেল। ইনশাআল্লাহ। মানুষ স্বপ্ন লইয়া বাঁচে, আপনেও স্বপ্ন লইয়া বাঁচউক্কা। তানোর মতন কিচ্ছু করউক্কা। অউ উদ্যোগরে স্বাগত জানাইয়ার। আর যারা আমার লগে আছলা, অন্য কুনু লাইভ, অন্য কুনু প্রতিবেদনে, অন্য কুনু জায়গাত আমার লগে দেখা অইবো, আমরার লগে দেখা অইবো, সাপোর্ট করবা, ভালোবাসা দিবা। তানোর ফুয়া না ভাতিজা? আমার ছাত্র মানুষ বা। বাবা, ভালা নি তুমি? জি, আলহামদুলিল্লাহ ভালা। আপনে ভালা নি? ভালা আছি। এখন আসলে তোমার চাচার শপ নি? জি, আমার চাচার দোকান। চাচার শপ। আর তোমরা দাওয়াত দিছো, আমার ভাগনা শিব্বির, আমার ভাগনা খালেদ, তুমি, তোমরার দাওয়াতে বিশেষ করে আমার আওয়া। আর এলাকার মানুষরে এই বিষয়টা জানানি। এখন অইলো মানুষে যে ভালোবাসা দিরা, সাপোর্ট দিরা, ইখানো থাকলে মানুষর লগে কুনু ধরনর মানে খারাপ ব্যবহার করা যাইতো নায়। জি না। হাসি মুখে একজনে যদি ভুলও করিলায় যে, "ভাই, ও ভাই, আউক্কা, আপনার টেকা থইয়া গেছইন গি, আপনে যেইলা মাতছইন, ভাই, পারে না, আপনেও তো একজন মানুষ, আমিও একজন মানুষ, আপনে কউক্কা, অউ জিনিসটা আমি আনিয়া দিমু, আমরা আনিয়া দিমু", ওলা ব্যবহার করা লাগবো। জি, জি, চাচা নতুন দোকান খুলছইন, পাইকারি মালামাল দিবা। ও কি না হয় কালকে রাতকে থাকি বেচা কিনা শুরু হয়ে গেছে। জি। তোমার কিতা লাগে তাই? এ আমার ফ্রেন্ড হয়। আর তোমার বন্ধুর আব্বার দোকান। তোমার বন্ধু বান্ধব, আত্মীয় স্বজন, পাড়া প্রতিবেশী যারা আছইন, ই দোকান তনে মালামাল নিলে কিতা মনে করো, তারা সুখ পাইবা নি, শান্তি পাইবা? তো নিলে ইনশাল্লাহ ভালা অইবো। টেকা বাঁচলে তো আমরা শান্তি পাই। জি। আলহামদুলিল্লাহ। ধন্যবাদ। তো প্রত্যেক কমেন্ট করবা, শেয়ার করবা। এলাকার যত ভাইয়াইন্তে দেখরা, আপনে চিন্তা করউক্কা, 6 নং দক্ষিণ রণিখাই ইউনিয়ন তথা কোম্পানীগঞ্জে সম্পূর্ণ পাইকারি শপ খুব কম আছে। খাগাইল বাজার আইবা, দেখবা, লইয়া যাইবা। অতটুকু জানাইলাম। 5 টেকার জিনিসও যদি নেইন, পাইকারিতে নিবা। বাজারো যতবার আইবা, পাইকারিতে নিবা। ইনশাআল্লাহ, ইনশাআল্লাহ ভাই। আর আপনার প্রতি দোয়া রইল, দোয়া করবা আমার লাগি, আমার চাচার লাগি ইনশাআল্লাহ দোয়া করবা আপনারা। সবরে সালাম জানাইয়ার, আসসালামু আলাইকুম আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কথায় কাজে কুনু ধরনর ভুল অইলে আল্লাহর ওয়াস্তে মাফ করবায়, তানরে সাপোর্ট দিবায়, তানরে সহযোগিতা।